हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभा गिरिवरदारी। गोपी जन वल्लभा गिरिवरदारी। यशोदनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్ కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ భాగవతం క్లాసులో మూడవ స్కందంలోని 16వ అధ్యాయమైనటువంటి వైకుంఠ ద్వారపాలకులైన జయ విజయులు ఆ సనకాది మునుల చేత శపింపబడుట అనేటువంటి అధ్యాయాన్ని మనము చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 23 శ్లోకాలను పూర్తి చేసుకొని ఈ రాజు మనము 24 మరియు 25 శ్లోకాలని తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్నటి శ్లోకంలో మనము తెలుసుకున్నటువంటి అంశము, అంతకు ముందులో కూడా ఆ భగవంతుడు వారి ఎడ చూపినటువంటి కరుణతో వారు ఆ భగవంతుడి ఎడ ప్రసన్నులై, సో ఇంకా ఆ భగవంతుడు భక్తులకు ఇచ్చేటువంటి ఆ గౌరవాన్ని వారు కీర్తిస్తూ సో ఈ విధంగా చెప్పడం జరుగుతుంది. హే ప్రభు, నీవు ద్విజోత్తముల రక్షకుడవు, పూజలు చేయుచు అంటే వాళ్ళని గౌరవిస్తూ మృదువాక్యాలు పలుకుచు నీవు వారిని రక్షింపనట్లయితే ఆ పరమ మంగళకరమైనటువంటి సర్వ శుభదాయకమైనటువంటి పూజా విధానము ఖచ్చితంగా జనసామాన్యము చేత తిరస్కరించబడుతుంది. సో కనుకనే నీవు మార్గదర్శకుడుగా అంటే వాళ్ళకి మార్గదర్శకంగా ఉండే విధాన్ని, జనసామాన్యానికి మార్గదర్శకంగా ఉండే విధంగా నీవు ఆ బ్రాహ్మణులను వైష్ణవులను సో వారిని అర్చిస్తూ వారిని మృదు మధురమైనటువంటి మాటలతో వారిని కీర్తిస్తూ వారిని రక్షిస్తూ ఉన్నావు. తద్వారా నీవు జనసామాన్యానికి ఒక మార్గదర్శకము చూపెడుతూ ఉన్నావు అని ఆ సనకాది మునులు పలుకుతూ ఉన్నటువంటి అంశం. సో ఎందుకంటే ఇంతకుముందు మనం శ్రీల ప్రభుపాదుల వారు కూడా మనకి తెలియచేసినటువంటి విధానం, సమాజంలో నాయకులు, విద్యా సంస్థల్లో టీచర్స్, అలాగే ఇంట్లో తల్లిదండ్రులు సహజమైనటువంటి నాయకులుగా ఉండి మార్గదర్శకులుగా ఉండవలసినటువంటి వాళ్ళు అనేటువంటి అంశాలను కూడా మనము చూసినటువంటిది.
సో ఇక ఈరోజు 24వ శ్లోకము మరియు దాని తర్వాత 25వ శ్లోకాన్ని చూడడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు 3వ స్కందంలోని 16వ అధ్యాయం, ఇందులో 24వ శ్లోకము మనము చూద్దాం. ముందు హరే కృష్ణ. తత్తే నభిష్టమివ సత్వనిధేర్విదిత్సోః క్షేమం జనాయ నిజ శక్తి బిరుద్రుతారేః నైతావతాత్ర్యధిపతేర్భత విశ్వభర్తుః తేజక్షతం త్వవనతస్య స తే వినోదః. సో తత్తే నభిష్టమివ సత్వనిధేర్విదిత్సోః. తత్ అంటే అట్టి మంగళకర పత వినాశనమును, తే నీకు, అనభిష్టం ఇష్టము కాదు. సో అంతకుముందు శ్లోకంలో ఆయన చెప్పారు కదా, సో నీవు వారిని అంటే ద్విజోత్తములు అంటే బ్రాహ్మణుల రక్షకుడవు, పూజలు వారిని అర్చించుచు వారిని మృదు మధురమైనటువంటి వాక్యాలతో వారిని కీర్తిస్తూ వారిని రక్షిస్తూ ఉండడం వల్ల ఆ పరమ మంగళకరమైనటువంటి పూజా విధానము వారి అంటే జనసామాన్యం చేత అంగీకరించబడుతుంది. ఒకవేళ అలా నీవు చేయనట్లయితే అది జనసామాన్యం చేత తిరస్కరించబడుతుంది కదా. మరి అటువంటి మంగళకరమైనటువంటి పథము, మార్గము వినాశనము కావడము నీకు ఇష్టము లేదు. ఇవా అయినందున సత్వనిధేహే అంటే సమస్త సత్వ గుణ నిధి. ఇక్కడ భగవంతుడు శుద్ధ సత్వ గుణంతో ఉండేటువంటి పరిస్థితి. ఆయన యొక్క ధామం కూడా శుద్ధ సత్వ గుణంతో ఉండేటువంటి సంపూర్ణమైనటువంటి పూర్ణ పురుషోత్తముడు. సో మరి అటువంటి ఆ సమస్త సత్వ గుణ నిధి ఇంకా చెప్తున్నారు. విదిత్సోహో చేయగోరుచు క్షేమం జనాయ నిజ శక్తి బిరుద్రుతారే. క్షేమం క్షేమము, జనాయ జనసామాన్యమునకు, నిజ శక్తిభిః నీ యొక్క నిజ శక్తి చేత అంటే ఆ భగవంతుని యొక్క శక్తి చేత, భగవంతుని యొక్క లీలల చేత. ఉద్ధృత అంటే ఇక్కడ నశింప చేయుదవు. అరేహే అంటే శత్రువులను. అంటే ఇక్కడ నిజశక్తి అనేటువంటి దాన్ని మనము ఆ భగవంతుడి యొక్క వివిధ అవతారాలుగా కూడా తీసుకోవచ్చు. ఆయన వచ్చి ఇక్కడ ఉన్నటువంటి ఆ దుర్మార్గులను అంటే ఇక్కడ శత్రువులను, అధర్మ పరులు ఎవరైతే ఉన్నారో వారిని నశింప చేసేటువంటి వారు ఆయన యొక్క శక్తి ద్వారా. అలాగే ఇంకా చెప్తున్నా, ఏతావత త్రియతి పతేర్భత విశ్వభర్తుః. ఇక్కడ ఏతావత అంటే దీని చేత, త్రి అధిపతేహే ముల్లోకాల యొక్క అంటే ముల్లోకముల అధిపతి యొక్క, బత అంటే ఓ దేవా, విశ్వభర్తుః విశ్వపోషకుడవు,
తేజః తేజస్సు, న క్షతం తగ్గబోదు, తు కానీ, అవతస్య వినమ్రత, సహ అంటే ఆ, తే నీ యొక్క, వినోదః వినోదము. సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చూసినట్లయితే వారి యొక్క భావము దీనికి వారు చెప్పినటువంటి భావం చూసినట్లయితే, ఆ సనకాది మునులు ఆ భగవంతుడితో అంటూ ఉన్నటువంటి అంశము ఇక్కడ, ఓ దేవా, సమస్త సత్వగుణ నిధి అయినందున మంగళకర పదము నశించవలెనని నీవెన్నడును కోరియుండవు. సో ఆ భగవంతుడు సమస్తమైనటువంటి సత్వగుణ నిధి అయినటువంటి వాడు. సో కనుకనే ఆయన ఆ శుభకరమైనటువంటి విధానం ఏదైతే ఉందో, అంటే బ్రాహ్మణులను వైష్ణవులను రక్షించుట, వారిని అర్చించుట, వారిని కీర్తించడము అంటే భగవంతుడిని కీర్తించినట్లుగా. సో అటువంటి ఆ సర్వ మంగళకరమైనటువంటి పూజా విధానము నశించవలెనని ఆయన ఎప్పుడు కూడా కోరుకోరు. ఎందుకంటే తన భక్తులను, తన జీవులందరినీ కూడా తన ధామానికి తీసుకువెళ్ళడానికి ఆయన ఎప్పుడూ కూడా ఆతృతతో ఉంటారు అని చెప్తూ ఉంటారు. భక్త వత్సలుడుగా ఉండేటువంటి వారు. సో కాబట్టి ఇక్కడ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు భావంలో, సమస్త సత్వగుణ నిధి అయినందున మంగళకర పదము నశించవలెనని నీవెప్పుడు నువ్వు కోరి ఉండలేదు. జనసామాన్యమునకు లాభము గూర్చుట కొరకే, అంటే ఈ జనులను ఉద్ధరించడం కొరకే, నిజశక్తి చేత నీవు దుష్టులను నశింపచేయుదవు. అంటే వివిధ అవతారాలు తీసుకొని రారాజులుగాను, రాజుగాను, బ్రాహ్మణులుగాను ఆయన వచ్చి అవతారాలు తీసుకొని ఈ భౌతిక జగత్తులో ఉన్నటువంటి దుష్టులను, దుర్మార్గులను నశింపచేయుదవు నీవు అని చెప్తూ ఉన్నారు. ముల్లోకములకు అధిపతివి, అంటే ఇక్కడ లోకాలన్నిటికీ కూడా నీవే అధిపతివి, మరియు సమస్త విశ్వమునకు నీవే పోషకుడవు. కనుకనే నీ నమ్రత స్వభావముచే నీ తేజస్సు ఏమాత్రము తగ్గబోదు. ఎందుకంటే ఆ భగవంతుడు సంపూర్ణుడు. సో మరి అటువంటి సంపూర్ణం ఎప్పుడు కూడా అది తరగదు అని చెప్పబోతున్నారు ఇక్కడ. సో ఆ విషయాన్ని మునులు చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ట్రాన్స్లేట్ చేస్తారు. పైగా అట్టి వినమ్రత ద్వారా నీవు దివ్య లీలలను ప్రదర్శిస్తూ ఉంటావు. నీ యొక్క వినమ్రత ద్వారానే నీవు నీ యొక్క లీలలను ప్రదర్శిస్తూ ఉన్నావు అంటూ ఆ భగవంతుణ్ణి సనకాది మునులు కీర్తిస్తూ ఉన్నటువంటి విషయము ఈ శ్లోకంలో చెప్పబడినటువంటి. ఇక దానికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కీ జై. సో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి భాష్యము, గోపాలకుడిగా అయినందున లేదా కుచేలుడికి మరియు నందమహారాజుకు, వసుదేవుడు, ధర్మరాజు, పాండవ మాత యగు కుంతీదేవి వంటి ఇతర భక్తులకు గౌరవం నొసగినందున శ్రీకృష్ణ భగవానుని స్థితి ఏనాడు తగ్గిపోలేదు అని చెప్తున్నారు. మరి ఆ కృష్ణ భగవానుడు దేవాదిదేవుడు, అన్ని జగత్తులకు అధిపతి, పోషకుడు, సర్వ మంగళదాయకుడు అయినటువంటి పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ దేవాది దేవుడు వివిధ రకాలైనటువంటి ఆయన యొక్క ఆత్మ మాయ ద్వారానే, యోగమాయ, ఇక్కడ ఆయన అంటే యోగమాయ ద్వారానే ఆయన భగవంతుడు ఆయన అవతారాలు తీసుకుంటూ ఉంటాడు. మరి ఆ విధంగా అవతారాలు తీసుకోవడం వల్ల, అంటే ద్వాపర యుగంలో గోపాలకుడిగా రావడం, నందిని ఇంట్లో ఉండి గోపాలకుడిగా ఆ గోవులను పాలించేటువంటి వాడుగాను రావడము, అలాగే ఒక నిరుపేద బ్రాహ్మణుడు అయినటువంటి కుచేలుడికి ఆయన తన స్నేహితుడైనటువంటి కుచేలుడికి ఆయన ఇచ్చినటువంటి గౌరవం, ఆయన ఇంటికి వస్తే ఆయన కాళ్ళు కడిగి ఒక బ్రాహ్మణ ఉత్తముడికి, ఒక సాధారణమైనటువంటి వ్యక్తి ఏ విధంగా అయితే సేవలు చేస్తాడో ఆ విధంగా కుచేలుడికి ఆయన సేవలు చేస్తాడు కదా. శ్రీకృష్ణ భగవాన్ని కలుసుకోవడానికి వెళ్ళినటువంటి
మరి పిడికెడు అటుకులు తీసుకొని ఆయనకి తరతరాలకు తరిగిపోని సంపదలను చేకూర్చినటువంటి వాడు. అలాగే నందమహారాజు, అలాగే వసుదేవుడు, ధర్మరాజు కదా. మరి ఆయన నందమహారాజుకి అలాగే వసుదేవుడికి కుమారుడిగా రావడము, ధర్మరాజుకి బావబామరుదులుగా ఉండే సంబంధాన్ని నెలకొని ఉండడం, ధర్మరాజుకి గౌరవం ఇవ్వడము, అలాగే పాండవుల తల్లి అయినటువంటి ఆ వసుదేవుడి యొక్క సహోదరి శ్రీకృష్ణ భగవానుడికి వరుసకు అక్కడ మేనత్తగా ఉండేటువంటి ఆమెకు ఎంతో గౌరవం ఇవ్వడము. మరి ఆ విధంగా చేసినా కూడా ఆ భగవంతుడి యొక్క స్థితి, అంటే ఆయన యొక్క సంపూర్ణమైనటువంటి స్థితి, ఆ దేవదేవత్వము ఏనాడు తగ్గిపోలేదు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. ఎందుకంటే వీరందరినీ కూడా ఉద్ధరించినటువంటి వారు. సో మరి ఇంకా చెప్తున్నారు, అతడు పూర్ణ పురుషోత్తముడు అగు భగవానుడని ఎల్లరూ ఎరిగి ఉండిరి. సో ఆ విధంగా వచ్చినటువంటి ఆ గోపాలకులు కానీ, ఆ నందమహారాజు, ఆ వసుదేవుడు, ధర్మరాజు, పాండవ మాత అయినటువంటి కుంతి, వాస్తవానికి ఇక్కడ భౌతికమైనటువంటి సంబంధాలను చూస్తే కుంతి మాతకు మేనల్లుడు. మరి మేనత్తకు ఎంత గౌరవం ఇవ్వాలి మేనల్లుడిని, కానీ కుంతి మాతకు ఆమెకి ఆయన గౌరవం ఇస్తాడు భగవంతుడు. ఎప్పుడు ఆమెకి ఇచ్చినటువంటి మాట ప్రకారం పుత్రులను కాపాడడం, వారిని ఎప్పటికీ రక్షిస్తూనే ఉండేటువంటి వాడు. అయినా మరి మేనత్త కదా, ఎంతో పెద్ద ఆమె వాస్తవానికి కదా, అంటే ఈ భౌతిక సంబంధాల్లో ఆధ్యాత్మికంగా భగవంతుడితో పోల్చి కాదు, ఆయన అవతారం తీసుకున్నప్పుడు భౌతిక అయినప్పటికీ కూడా కుంతి మాత ఆయన్ని ఎంతో కీర్తిస్తుంది. చిన్నవాడు తన మేనల్లుడు అయినప్పటికీ కూడా ఆయన్ని దేవదేవుడుగా ఎరిగి, ఆయన పూర్ణ పురుషోత్తముడుగా ఎరిగినటువంటి ఆ కుంతి మాత ఆయన్ని ఎంతో కీర్తిస్తూ ఉంటుంది. కారణం ఏంటంటే వారందరూ కూడా ఆ భగవంతుణ్ణి, కృష్ణ భగవాన్ని పూర్ణ పురుషోత్తముడు అని ఎరిగి ఉండడమే కారణం అని చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాద. అయినను అతని నైజము ఆదర్శనీయముగానే ఉండెను. వారు ఎంత కీర్తించినప్పటికీ ఆయన కూడా వారికి ఇచ్చేటువంటి తన భక్తులకు ఇచ్చేటువంటి భక్తవత్సలుడుగా తన భక్తులకు ఇచ్చేటువంటి మర్యాదను ఆయన ఇచ్చారు అని చెప్తూ ఉన్నారు. శ్రీకృష్ణ భగవానుడు సచ్చిదానంద విగ్రహుడు. అతని రూపము పూర్తిగా ఆధ్యాత్మికమే, జ్ఞానానందమయమే, అది నిత్యమైనటువంటిది. సో ఆయన పూర్ణ పురుషోత్తముడు. సో సచ్చిదానంద విగ్రహుడు, బ్రహ్మ సంహితలో చెప్పబడినట్లుగా సచ్చిదానంద విగ్రహుడు, శాశ్వతమైనటువంటి ఆనందాన్ని, ది రిజర్వాయర్ ఆఫ్ ప్లెజర్. అతని రూపము పూర్తిగా ఆధ్యాత్మికమైనటువంటిది. సో అతని నామానికి, అతని రూపానికి, అతని యొక్క అలాగే జ్ఞానానందమయమే ఆయన ఎప్పుడు కూడా. అలాగే సచ్చిత్ ఆనందమైనటువంటి వాడు, నిత్య ఆనందమైనటువంటి వాడు. సో మరి జీవులందరూ ఆ దేవదేవుని అంశలే అయినందున ఆదిలో వారు నిత్య రూపము యొక్క గుణమునకే చెందినటువంటి వారు. సో ఆ భగవంతుడు సంపూర్ణమైనటువంటి శుద్ధ సత్వగుణంలో ఉండేటువంటి వాడు. సో ఈ జీవులందరూ కూడాను ఆ భగవంతుని యొక్క అంశలే కావడం చేత వారు ప్రారంభంలో ఆ భగవంతుని యొక్క గుణాలని చెంది ఉన్నారు. అంటే ఆధ్యాత్మికము, నిత్యమైనటువంటి స్వభావాన్ని కలిగి ఉన్నారు. కానీ భగవద్గీతలో కూడా భగవంతుడు చెప్తాడు, ఎప్పుడైతే ఈ భౌతిక ప్రకృతి సంపర్కంలోనికి వస్తూ ఉన్నారో, అంటే మాయా సంపర్కమునకు వచ్చినప్పుడు ప్రకృతి త్రిగుణాల చేత, సత్వ రజో తమో గుణాల చేత, అంటే ఇక్కడ ఈ భౌతిక ప్రపంచంలో సత్వగుణము అంటే అది కొంత రజో తమో గుణాలతో కలిసితమై ఉండేటువంటిది. సో మనం ఇంతకుముందు పూర్వపు శ్లోకాలలో కూడా చూసాం, విన్నటువంటి అంశము. ఈ భౌతిక ప్రపంచంలో టాప్ మోస్ట్ గా చెప్పబడేటువంటి సత్యలోకము, బ్రహ్మలోకంలో బ్రహ్మ నివసించేటువంటి ఆ సనకాది మునులు నివసిస్తూ ఉన్నటువంటి బ్రహ్మలోకం కూడా కొంత
రజో తమో గుణాల చేత కలుషితమై ఉండేటువంటిది. కానీ ఆధ్యాత్మిక లోకం మాత్రమే శుద్ధ సత్వగుణంలో ఉండేటువంటిది. సో మరి ఆ శుద్ధ సత్వగుణం నుంచి ఎప్పుడైతే ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నారో, సత్వగుణం అంటే ఈ భౌతిక ప్రపంచంలో సత్వగుణము అన్నా కూడా అది రజో తమో గుణాల యొక్క మిళితమై ఉంటూ ఉండేటువంటి. సో ఇక మాయా సంపర్కమునకు వచ్చినప్పుడు విస్మృతి కారణమున వారి సహజ స్థితి కప్పబడిపోవును అని చెప్తున్నారు. ఏంటి ఇక్కడ ఈ భౌతిక ప్రపంచం ఆధ్యాత్మిక లోకం నుండి భౌతిక ప్రపంచంలోకి రావగానే విస్మృతి, సనకాది మునులను ఆ ద్వారపాలకులు కోరినటువంటి కోరిక కూడా అదే. మీరు మమ్మల్ని శిక్షించి మమ్మల్ని అంటే ఈ స్థితి నుంచి దిగజార్చినా కూడా మేము భౌతిక ప్రపంచంలోనికి పోయినట్లయితే అక్కడ ఉండేటువంటి స్వభావము విస్మృతి, ఆ భగవంతుణ్ణి మర్చిపోవడం అనేటువంటిది ఆ భౌతిక ప్రపంచంలో ఉండేటువంటి స్వభావం. మరి అటువంటి స్వభావానికి మేము గురి కాకుండా మమ్మల్ని అనుగ్రహించండి అని ద్వారపాలకులు సనకాది మునులను వేడుకున్నటువంటి అంశం. సో శ్రీల ప్రభుపాదుల వారు కూడా అది చెప్తున్నారు ఇక్కడ మనకి. ఎప్పుడైతే మాయా సంపర్కంలోనికి వస్తూ ఉన్నామో, అంటే ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నామో, విస్మృతి అంటే ఆ భగవంతుణ్ణి మర్చిపోవడం అనేటువంటి సహజ స్థితి ఇక్కడ ఈ భౌతిక ప్రపంచంలో, ఈ మెటీరియల్ వరల్డ్ లో ఉండేటువంటి సహజమైనటువంటి స్థితి విస్మృతి. కానీ ఆధ్యాత్మిక లోకంలో ఆ భగవంతుణ్ణి నిరంతరము స్మృతించుకుంటూ ఉండడం. కాబట్టి ఆ విస్మృతికి మేము లోను కాకుండా ఉండాలి అని వారు కోరుకున్నారు కదా. సో ఇక్కడ అదే చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు సత్వ రజో తమో గుణాల చేత ఆ భగవంతునిపై ఉండేటువంటి ప్రేమ ఏదైతే ఉందో అది రజోగుణంగా మారుతుంది అని చెప్తారు భగవద్గీతలో. తద్వారానే కామము అవుతుంది, కోరికలు పుడతాయి. కోరికలు అంటే కామం నుండి కోరికలు, కోరికల నుండి కోపము ఉద్భవిస్తూ ఉంటుంది అని చెప్తారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, శ్రీకృష్ణ భగవానుని ఆవిర్భావమును ఈ స్ఫూర్తితోనే మనము అవగాహన చేసుకున్నటకు యత్నించవలెను. అంటే భగవంతుడు ఈ భౌతిక ప్రపంచంలోనికి వచ్చినప్పుడు ఈ మాయా సంపర్కంకి భగవంతుడు గురి కాడు అనేటువంటి విషయాన్ని మనం తెలుసుకోవాలి అని చెప్తున్నారు. సో అదే చెప్తున్నారు. అందుకే గోపబాలకుడిగా అయినా కుచేలుడికి స్నేహితుడైనా, నందమహారాజుకు పుత్రుడైనా, వసుదేవుడికి పుత్రుడైనా, ధర్మరాజుకి స్నేహితుడు బంధువు అయినా, పాండు మాత అయినటువంటి కుంతికి మేనల్లుడైనా ఆ భగవంతుడి యొక్క స్థితి ఏనాడు తగ్గిపోలేదు. అంటే అది ఆయన శుద్ధ సత్వుడే, సంపూర్ణుడే భగవంతుడు. అంతేకాని మనలాగా ఈ మాయా సంపర్కానికి వచ్చి విస్మృతికి అనే సహజ స్థితికి కప్పవేయబడేటువంటి వాడు కాదు భగవంతుడు. సో మనం ఆ విధంగా అవగాహన చేసుకోవడానికి ప్రయత్నం చేయవలెనని శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తున్నారు, బృందావనమున అతడు నిత్యముగా గోపాల బాలుడే అతడే కురుక్షేత్ర రణరంగమున నాయకుడు అతడే పరమ ఐశ్వర్యవంతుడగు ద్వారకా నగర రాజు, అతడే బృందావన గోపికామణుల ప్రియుడు. సో ఆయన ఏ పాత్ర పోషించినది ఆయన యొక్క స్థితి తగ్గదు. శుద్ధ సత్వగుణంలో ఉండేటువంటి వాడే, పూర్ణ పురుషోత్తముడే అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉన్నటువంటి వారు. ఈ ఇతర జీవులలాగా ఆత్మ లాగా ఆ భగవంతుని యొక్క అంశలాగా ఈ మాయా సంపర్కంలో వారు భగవంతుడు ఆయన చెప్తారు భగవద్గీతలో కూడా, ఈ త్రిగుణాలకు నేను అతీతుడను, అవి నా ఆధీనంలో ఉంటాయి, నేను వాటి ఆధీనంలో ఉండను అని భగవంతుడే తెలియచేసినటువంటి. సో ఆ విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నారు. ఆయన ఏ అవతారం దాల్చినా, ఒక గోపబాలుడుగా ఉన్నా, ఒక యుద్ధ రంగంలో నాయకుడుగా ఉన్నా, మరి పరమ ఐశ్వర్యవంతుడు భగవానుడు గన, సో 6 ఐశ్వర్యాలను సంపూర్ణంగా ఉన్నటువంటి వాడైనా, సో ద్వారకా నగర రాజుగా ఉన్నప్పుడు పరమ ఐశ్వర్యవంతుడుగా ఉన్నప్పుడు కానీ, అతడే ఆ బృందావనంలో ఉన్నప్పుడు ఆ గోపికామణులకు ప్రియుడుగా ఉన్నప్పుడు కానీ ఆయన యొక్క స్థితిలో ఎటువంటి మార్పు లేదు అని చెప్తున్నారు.
బద్ధజీవుల ఎడ అతని నిజ స్వభావము చూపిడి కారణమున ఆ దేవదేవుని అవతారములన్నీయును అర్థవంతములైనవే. అంటే గోప బాలుడైన కురుక్షేత్ర రణంగణంలో నాయకుడు అయిన, ద్వారకా నగరానికి రాజుగా ఉన్న, గోపికలకు ప్రియుడుగా ఉన్న అతడు ఎప్పుడూ కూడా ఆ బద్ధజీవుల ఎడ, ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి జీవుల ఎడ ఆయన అనుగ్రహాన్ని చూపేటటువంటి వాడే అని చెప్తూ ఉన్నారు. భగవానుతో తమకు గల సంబంధమును బద్ధజీవులు మరిచియుందురు. ఎందుకు? ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి స్వభావమే విస్మృతి. మరి ఆ విస్మృతి కారణంగానే వారు ఆ భగవంతుణ్ణి మర్చిపోతూ ఉన్నారు. సో వారి లాభం కొరకే అతడు సమస్తమును ఉన్నాడు అని చెప్తున్నారు. సో వారిని ఉద్ధరించడానికే భగవంతుడు ఈ భౌతిక ప్రపంచంలో ఆయన అవతారాలు తీసుకోవడము, అవన్నీ కూడా మార్గదర్శకాలు ఇవ్వడము అనేటువంటి చెప్తున్నారు. శ్రీకృష్ణుని ఇచ్చా మాత్రమున అర్జునుని ద్వారా కురుక్షేత్ర రణరంగమున బల ప్రదర్శనము జరిగి ఉండెను. సో ఇవన్నీ కూడా ఆయన యొక్క లీలలే అని చెప్తూ ఉన్నారు. అదియును అవసరమైనదే. ఎందుకంటే ఇక్కడ కురుక్షేత్ర రణరంగంలో భగవంతుడు మరి అందరి సర్వజీవుల యొక్క ఉద్ధారకుడు కదా. ఏ జీవి ఏడా పక్షపాతం లేదు అంటారు కదా కొంతమంది, ఈ భాష్యాలు చెప్తూ ఉంటారు. మరి భగవంతుడు అంత 18 అక్షౌహిణుల సైన్యం, అంటే ఒక అక్షౌహిణి అంటే సుమారు 2 లక్షల కంటే ఎక్కువ సైన్యం ఉంటుంది. మరి అలాంటి వారిని అక్కడ కురుక్షేత్ర రంగంలో బల ప్రదర్శన జరిపి అందరూ కూడా హతమయ్యే విధంగా చేశారు కదా అని చెప్తుంటారు. అది అవసరమైనదే. ఈ భూమిపై భారాన్ని తగ్గించడానికి ఆయన యొక్క అవతారం అది. సో జనులు అతిగా అధర్మపరులైనప్పుడు బల ప్రయోగం కూడా అవసరమే అని చెప్తూ ఉన్నారు. ఆ సందర్భంన అహింస ఎన్నున్నది మూర్ఖత్వమే. కురుక్షేత్ర రంగంలో అర్జునుడు ఏం చేశాడు? నేను యుద్ధం చెయ్యను అంటూ నా బాణాలను పక్కన పడవేసి నేను భిక్షమెత్తుకోనైనా జీవిస్తాను అంటూ అహింసా మార్గాన్ని చేస్తే, ఆ అహింసా మార్గానికి వచ్చినటువంటి, అంటే యుద్ధం చెయ్యను అని అస్త్ర సన్యాసం చేసినటువంటి వాడిని తిరిగి ఆయన యొక్క బోధనల ద్వారా జగత్ విజేతగా మార్చినటువంటి వాడు. సో అది భగవంతుని యొక్క పూర్ణత్వము మనం ఇక్కడ అవగాహనం చేసుకోవాల్సి. అంటే అన్ని అనుసరించి భగవంతుడు వివిధ అవతారాల్లో వచ్చి ఈ జీవులను, బద్ధ జీవులను ఉద్ధరిస్తూ ఉన్నారు అనేటువంటి అంశము మనం తెలుసుకోవలసినటువంటిది. హరే కృష్ణ. సో మరొక శ్లోకము 25, 3వ స్కందము 16వ అధ్యాయంలోని 25వ శ్లోకము. ఈ విధంగా ఆ సనకాది మునులు ఇంకా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి, అంతకుముందు శ్లోకంలో వారు చెప్పారు, సమస్త సత్వగుణ నిధి అయినటువంటి నీవు సర్వ శుభకరమైనటువంటి మార్గము నశించవలనని నీవెప్పుడు కోరుకోవు, అందుకే నీవు ఈ విధంగా ప్రవర్తిస్తూ ఉన్నావు మమ్మల్ని. అంటే ఇక్కడ ముఖ్యంగా సనకాది మునులకు ఆయన ఇచ్చినటువంటి గౌరవానికి, ఆ సనకాది మునుల యొక్క స్పందనను మనం చూస్తూ ఉన్నాం ఆ శ్లోకంలో, ఈ ముఖ్యంగా 24 శ్లోకం. సో నీవు ఆ విధంగా గౌరవించడం అనేటువంటిది, సో మాకు ఇచ్చినటువంటి గౌరవము, అది నీ యొక్క సంపూర్ణత్వము. నీవు ఆ విధంగా ఇవ్వడం వల్ల కూడా నీ యొక్క సంపూర్ణత్వంలో ఎటువంటి ఇది తగ్గదు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. సో ఇంకా అంటూ ఉన్నారు సనకాది మునులు ఆ భగవంతుడితో అంటూ ఉన్నటువంటి అంశము, యం వానయోర్ధమద మమదీశ భవాన్ విదత్తే వృత్తిం నువా తదన్మన్మహి నిర్వ్యలీకం అస్మాసు వాయవుచితో ధ్రియతాం సదండో ఏనాగసౌ వయమయుజక్ష్మహి కిల్బిషేణ యం వానయోర్ధమమదీశ భవాన్ విదత్తే. యం అంటే ఏదైతే, వా లేక, ఆనయోహో అంటే ఇక్కడ అనయోహో అంటే ఇరువురి యొక్క, ఎవరు ఆ ఇరువురు అంటే ఇక్కడ జయ విజయులు, ద్వారపాలకులు. సో
వానయోర్ధమమదీశ. దమం అంటే ఇక్కడ శిక్ష. ఆదీశ, హే భగవాన్. భవాన్ అంటే నీవు. విదత్తే వసగుదవు. వృత్తిం నువా తదనుమన్మిహి నిర్వ్యలీకం. సో ఇంకా చెప్తున్నారు, వృత్తిం అంటే ఉత్తమ స్థితి, ను అంటే నిక్కముగా, వా లేదా, తత్ దానిని అంటే వాళ్ళు ఇచ్చినటువంటి ఆ శాపం, అనుమన్మిహి మేము అంగీకరిస్తాం. అంటే వారు ఏదైతే ఆ భగవంతుడు ఏదైతే వారు ఇచ్చారో, భగవంతుడు ఇవ్వడానికి సిద్ధమవుతున్నారో దాన్ని మేము అంగీకరిస్తాము అని చెప్పు. నిర్వ్యలీకం అంటే కపటరహితంగా, అంటే ఎటువంటి సందేహాలు లేకుండా. అస్మాసు మాకు, వా అంటే లేదా, యహ ఏది, ఉచితః ఉచితమో, ద్రియతాం వసగుము, సహా దానిని, దండ అంటే శిక్ష, ఏ ఎవరైతే, అనాగసౌ దోషరహితులు, వయం మేము, అయుజక్ష్మహి వసగితిమి, కిల్బిషేన శాపము. సో ఇక్కడ ఆ సనకాది మునులు భగవంతుణ్ణి ఇంకా ఈ విధంగా కీర్తిస్తూ ఉన్నారు. హే భగవాన్, ఈ ఇరువురు అమాయకులకు లేదా మాకు నీవు ఏ శిక్ష విధింపగోరినను కపటరహితముగా మేము అంగీకరింతుము. దోషరహితులైన ఇరువురిని శపించితిమని అవగతము చేసుకుంటిమి అంటూ ఆ సనకాది మునులు ఆ విధంగా భగవంతుణ్ణి చూసి ఆ భగవంతుడి యొక్క కరుణకు ఆనందమయులైనటువంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆ విధంగా ఆ కీర్తిస్తూ, నీవు సమస్త సత్వగుణ నిధివి. సో మంగళకరమైనటువంటి మార్గము నశించవలనని నీవు ఎప్పుడూ కోరుకుని ఉండవు. అందుకే జనసామాన్యాన్ని గూర్చి నీవు వారిని ఉద్ధరించడానికే నీవు ఈ ముల్లోకాలకు అధిపతివి అయినప్పటికీ, విశ్వ రక్షకుడువు పోషకుడువు అయినప్పటికీ కూడా నీవు జనుల పట్ల నమ్రతతో ఉంటూ ఉన్నావు. అలా ఉండడం వల్ల కూడా నీ యొక్క తేజస్సు ఏమాత్రము తరిగిపోవడం లేదు. అలా నీవు ఆ విధంగా ప్రదర్శించడము అనేటువంటిది నీ యొక్క లీలలు అంటూ వారు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఇంకా అంటూ ఉన్నారు, అటువంటి నీ యొక్క భక్తులు, నీ యొక్క సేవకులు అయినటువంటి ఈ ఇరువురు ద్వారపాలకులు అమాయకులు అంటే శుద్ధ భక్తులే. మరి ఈ ఇరువురు అమాయకులకు అంటే ఈ ఇరువురిని యొక్క ద్వారపాలకులైనటువంటి జయ విజయులకు లేదా మాకు నీవు ఏ శిక్ష విధింపగోరినను అంటే ఇక్కడ చెప్తూ ఉంటారు, ఆ ద్వారపాలకులకు నీవు వారిని శిక్షించినా లేదా వారు ధర్మాన్ని వారు నిర్వర్తించినందుకు వారిని ఇంకా ఉన్నతమైనటువంటి స్థితికి మీరు ఇచ్చినా, అలాగే మీరు మమ్మల్ని శిక్షించినా, మాకు ఏ శిక్ష విధింపగోరినా మేము దానిని ఎటువంటి సంశయము లేకుండా, ఎటువంటి కపటత్వము లేకుండా మేము దాన్ని స్వీకరిస్తాము భగవాన్ అంటూ ఆ సనకాది మునులు అన్నారు అంటున్నారట. ఈ విషయాన్ని బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి. ఇంకా అలా అనడమే కాకుండా ఆ భగవంతుని యొక్క దర్శనార్థము, ఆ భగవంతుణ్ణి దర్శించుకొని ఆ భగవంతునితో సంభాషించిన తర్వాత వారు ఆ సనకాది మునులు, సనకుడు, సనందనుడు, సనాతనుడు, సనత్కుమారులు, ఆ ద్వారపాలకులు ఇరువురు ఎవరు శుద్ధ భక్తులు. మరి అటువంటి శుద్ధ భక్తులు లో దోషం ఉంటుందా? ఉండదు. అందుకే అంటున్నారు, దోషరహితులైనటువంటి ఇరువురిని మేము శపించితిమని మేము ఇప్పుడు అవగాహనం చేసుకున్నాము ప్రభు అంటూ వారు చేసిన తప్పును వారు తెలుసుకున్నారు. మరి ఎందుకంటే ద్వారపాలకులు ఆ విధంగా ఆపడము అనేటువంటిది వారి యొక్క ధర్మం. శుద్ధ భక్తులు ఎప్పుడూ కూడా తప్పు చేయరు.
ఒకవేళ అలా అనిపించినా అది యాక్సిడెంటల్ గా జరిగిందో లేదా భగవంతుని యొక్క లీల వల్ల జరిగినదో అయి ఉంటుంది. లేదా ఒక్కొక్కసారి వారి యొక్క పూర్వపు, ఇంతకుముందు మనం ఒక దొంగ స్టోరీ చెప్పుకున్నాం. పూర్వపు వాసనల వలన అలా చేసినా కానీ భక్తుడు ఎప్పుడు కూడా దిగజారడు అనేటువంటి విషయాన్ని ఇక్కడ మనము ఈ శ్లోకం ద్వారా అర్థం చేసుకోవలసినటువంటి అంశం. సో దోషరహితులైనటువంటి, అంటే ఎటువంటి శుద్ధ భక్తులు వాళ్ళు నీ యొక్క ధామంలో ఉన్నారు, నీ యొక్క సాంగత్వంలో ఉన్నారు అంటే శుద్ధ స్థితిలో ఉన్నటువంటి వారు వాళ్ళు. మరి అటువంటి భక్తులను మేము శపించాము అని ఇప్పుడు మాకు అర్థమైంది ప్రభు, నీ యొక్క బోధనల ద్వారా, నీ యొక్క అనుగ్రహం ద్వారా మేము అవగాహనం చేసుకోగలిగాము అంటూ చెప్తూ ఉన్నారు. సో ఇంకా మనం ఇక్కడ భాష్యం, శ్రీల ప్రభుపాదుల వారు భాష్యము చాలా చక్కగా మనకి ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశము. ద్వారపాలకులకు జయ విజయులను తాము శపించుటను సనకాది ఋషులు ఇప్పుడు నిరసించుచున్నారు అని చెప్తున్నారు. అంటే తొందరపాటు వల్ల వారిలో కలిగినటువంటి క్రోధము అనే సర్పము కాటు వలన, ఇంకొకటి చెప్పారు, కామం యొక్క సహోదరుడైనటువంటి క్రోధము వారిలో జనించడం వల్ల జరిగింది అని ఇంతకు ముందు మనం శ్రీల ప్రభుపాదులు చెప్పుకున్నటువంటి ముందు శ్లోకాలను మనం తెలుసుకున్నట్టు. భగవత్ సేవలో నున్నవారు ఏ స్థితి యందును దోషులు కాబోరు అని వారు ఇప్పుడు ఎరుగుటయే అందులకు కారణము అని చెప్తున్నారు. అంటే ద్వారపాలకులైనటువంటి వారిని అంటే శపించడము, కోపం కూడా కాదు, శపించడము అనేటువంటిది వారిప్పుడు తప్పుగా తెలుసుకున్నారు. ఎందుకంటే వారు ఏ విధంగా అర్థం చేసుకున్నారో దాన్ని అంటే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. భగవత్ సేవలో ఉన్నటువంటి వారు ఏ స్థితి యందును దోషులు కాబోరు అని ఆ సనకాది మునులు ఇప్పుడు తెలుసుకోవడమే అందులోకి కారణము అని చెప్తున్నారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో సత్వగుణం కూడా ఇంత ముందు చెప్పుకున్నట్లుగా రజో తమో గుణాల యొక్క మిళితమై ఉంటుంది. కానీ భగవంతుని యొక్క సేవ మాత్రమే శుద్ధ స్థితిలో ఉండేటువంటిది. సో కాబట్టి భగవత్ సేవలో ఉన్నటువంటి వారు ఏ స్థితి యందు కూడా దోషులు కాబోరు అని చెప్తున్నారు. వారు స్పాట్లెస్ అని చెప్తున్నారు. సో మరి భగవత్ సేవ యందు పరిపూర్ణమగు శ్రద్ధ కలిగిన వాడు లేదా దివ్యమగు ప్రేమయుత సేవ యందు నెలకొని యుండువాడు దేవతల సమస్త శుభగుణములను కలిగియుండును అని మనకి భగవద్గీత యందు భగవంతుడు చెప్పినటువంటి అంశం. సో ఆ భగవద్గీతలో 16వ శ్లోకంలోని 1 నుండి 3 వరకు కూడా దైవీ గుణాల గురించి చెప్తారు. 26 దైవీ లక్షణాలు చెప్తూ ఉంటారు. సో అందులో 2వ శ్లోకంలో అహింస, సత్యం, అక్రోధ, త్యాగ, శాంతి, రపైశూనం చెప్తారు. అపైశూనం అంటే ఇతరుల యొక్క తప్పులను ఎన్నకుండా ఉండడం. సో మరి ఇక్కడ సనకాది మునులు ఆ విధంగా ప్రవర్తించడం అనేది వారు చేసినటువంటి తప్పుగా వారు తెలుసుకున్నటువంటి విషయం. సో అదే చెప్తున్నారు. సో భగవత్ సేవ, భగవంతుని యందు సేవ యందు పరిపూర్ణమగు శ్రద్ధ కలిగిన వాడు లేదా దివ్య ప్రేమయుత సేవ యందు నెలకొని ఉన్నటువంటి వాడు దేవతల యొక్క సమస్తమైనటువంటి శుభగుణములను కలిగి ఉండును. అంటే ఆ 26 లక్షణాలను కలిగి ఉంటారు. అందులో ముఖ్యమైనటువంటిది మనకి చెప్తూ ఉంటారు శ్రీల ప్రభుపాదులు. ఇతరుల యొక్క తప్పుల ముందుగా ముఖ్యంగా ఇతర వైష్ణవుల యొక్క తప్పులను ఎన్నకుండడం. మనం ఈ భౌతిక ప్రపంచంలో మన యొక్క స్వభావము విస్మృతి ఎలాగో మనము ఇతరులలో ఉండేటువంటి తప్పులను ఎతకడానికే ప్రయత్నం చేస్తాం తప్ప తప్పు జరిగితే అది మన వల్ల జరిగిందా లేదా అనేటువంటిది మనం భావించం ఎప్పుడు కూడా. ఎవరు కూడా, నేను కానీ ఎవరు ఇక్కడ ఏదైనా మన క్లాసులు ఎక్కడైనా జరిగింది అనుకోండి, అది నేను స్వీకరించను, వాళ్ళు చేయబట్టి ఇలా అయింది నాకు అని మాట్లాడుతూ ఉంటాం. ఇది మన యొక్క స్వభావం ఇక్కడ. సో కాబట్టి ఇక్కడ వారు అర్థం చేసుకున్నటువంటి విషయాన్ని చాలా చక్కగా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు మనకి. కనుక భక్తుడు ఏనాడు దోషపూరితుడు కాబోడు. అలా అనిపించినా కూడా భక్తుడు ఎప్పుడు కూడా దోషపూరితుడు కాడు, భక్తుడు ఎప్పుడు కూడా దోషరహితుడే అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే భగవంతుని యందు సేవలో నిమగ్నమయ్యేటువంటి కృష్ణ చైతన్యంలో ఉన్నటువంటి వాడు, కృష్ణ రస భక్తి భావనలో ఉన్నటువంటి వాడు, పరిపూర్ణముగా శ్రద్ధను కలిగి ఉన్నటువంటి వాడు,
దివ్య ప్రేమయుతమైనటువంటి సేవలో, ఆ భగవంతుని యొక్క ప్రేమయుత సేవలో నిమగ్నమై ఉండేటువంటి వాడు ఆ దేవతలు కలిగి ఉండేటువంటి 26 శుభలక్షణాలను కలిగి ఉంటాడు. కాబట్టి భక్తుడు ఏనాడు కూడా దోషపూరితుడు కాడు అని చెప్తూ ఉన్నారు. ఒకవేళ యాదృచ్ఛికంగా లేదా ఏదైనా తాత్కాలికంగా ఏర్పాటు కారణంగా యాక్సిడెంటల్ గా ఏదైనా జరిగి ఉండవచ్చు, అంత మాత్రాన ఆ భక్తుడు దోషుడు కాడు అని చెప్తూ ఉన్నారు. లేదా ఏదైనా తాత్కాలికమగు కారణము, అంటే ఆ భగవంతుని యొక్క లీలల కారణంగా అతడు దోషి అయినట్లుగా గోచరించును, దానిని అంత గంభీరంగా తీసుకోరాదు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. అందుకే అంటున్నారు నెక్స్ట్, కనుకనే జయ విజయులను శపించిన కారణమున ఇచ్చట పశ్చాత్తాపము వెలుగుచ్చబడినది అని చెప్తున్నారు. సో సనకాది మునులు జయ విజయులను శపించడము అనేటువంటిది వారు చేసినటువంటి అపరాధంగా ఆ సనకాది మునులు తెలుసుకొని పశ్చాత్తాపం పడుతూ ఉన్నారు. సో కాబట్టి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, ఒకవేళ భక్తులు ఏదైనా చేస్తే అది యాదృచ్ఛికంగా లేదా భగవంతుని యొక్క ఏర్పాటు ద్వారా జరిగి ఉంటుంది. సో మనకి శ్రీల ప్రభుపాదుల వారు చెప్తారు ఇక్కడ, ఆ పరీక్షిత్ మహారాజు భగవంతుని యొక్క శుద్ధ భక్తుడు, అలాగే ఆ ముని కూడాను చాలా శుద్ధ భక్తులు, శుద్ధం దివ్యమైనటువంటి భగవంతుని యొక్క ప్రేమలో నిమగ్నమై ఉన్నటువంటి వాళ్ళే. అయినప్పటికీ కూడా తనకు జవాబు ఇవ్వలేదు అని ఆ పరీక్షిత్ మహారాజు మృత సర్పాన్ని అతని మెడలో వేసిపోతాడు. అది ఆ భగవంతుని యొక్క తాత్కాలికమైనటువంటి ఏర్పాటు అని చెప్తూ ఉంటుంటారు. ఆ భగవంతుని యొక్క ఏర్పాటే. ఎందుకు మరి ఆ తర్వాత ముని మేల్కొన్న తర్వాత తన కుమారుడు ఇచ్చినటువంటి శాపానికి తప్పు అని చెప్తాడు తన కుమారుడితో. ఎందుకంటే అతడు ఆ రాజు శుద్ధ భక్తుడు, భగవంతుని యొక్క భక్తుడు, అతడి ఎడల నువ్వు అపరాధం చేశావు నాయనా అని కుమారుడితో చెప్తా. మరి అక్కడ వాస్తవానికి పరీక్షిత్ మహారాజు చేసింది తప్పు కాదు, అది భగవంతుడి యొక్క లీల, తాత్కాలికమైనటువంటి ఏర్పాటే అది. ఎందుకో మనకి తెలిసి ఉంటుంది ఇప్పటికి. ఏంటి అంటే ఆ భగవంతుని యొక్క లీల ఏంటి అంటే భాగవతాన్ని మనకి అందించడానికి, సుఖదేవ్ గోస్వామి ద్వారా మనకి భాగవతాన్ని మనకి వినిపించడానికి, భగవతాన్ని అందించడానికి ఆయన ఆ విధమైనటువంటి ఏర్పాటు. మరి ఇక్కడ సనకాది మునులు అడ్డగించడము, ద్వారపాలకులు అడ్డగించడం కూడా భగవంతుని యొక్క తాత్కాలికమైనటువంటి ఏర్పాటే అనేటువంటిది మనము ముందు వచ్చేటువంటి శ్లోకాలలో భగవంతుడే చెప్పినటువంటి మాటల ద్వారా విందాం. తర్వాత నెక్స్ట్ వచ్చేటువంటి శ్లోకాల్లో చూద్దాం. అది చెప్తారు, భగవంతుడే చెప్తారు అది ఆయన యొక్క ఏర్పాటే అని. సో అది ఇక్కడ గ్రహించినటువంటి విషయం. భక్తులు ఇక్కడ శుద్ధ భక్తులే, జయ విజయులు, ద్వారపాలకులైనటువంటి వాళ్ళు శుద్ధ భక్తులే. కనుక వారు చేసినటువంటిది తప్పు కాదు అని ఆ జయ విజయులను వారు శపించిన విషయము తప్పు, అంటే అపరాధం అని తెలుసుకుని వారు పశ్చాత్తాపాన్ని వెలుగుచ్చవచ్చారు అని చెప్తున్నారు. తమ స్థితి రజస్తమో గుణాల యందు ఉన్నట్లుగా సనకాదులు ఇప్పుడు తలంచుచున్నారు. అంటే భగవంతుని యొక్క శుద్ధ సత్వగుణాన్ని తెలుసుకున్న తర్వాత, ఇంతకు ముందే చెప్పుకున్నాం, ఎందుకంటే బ్రహ్మ కూడా అత్యున్నత, ఈ భౌతిక ప్రపంచంలో అత్యున్నత సత్వగుణముగా చెప్పబడేటువంటిది. ఈ భౌతిక ప్రపంచంలో అంటే సత్వగుణము అన్నా కూడా అది కొంత మిళితమై ఉంటుంది, ఏది రజో తమో గుణాల చేత. సో ఇక్కడ ఆ సనకాది మునులు కూడా అదే విషయాన్ని వారు గ్రహించుకున్నారు, తలుస్తూ ఉన్నారు. సో ఆ జయ విజయులను వారు శపించడం అనేటువంటిది వారిలో కలిగినటువంటి ఆ రజో తమో గుణాలు కారణంగానే ఇది జరిగింది అని వారు తలంచుచున్నారు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు. భగవానుడు వసగిన ఏ విధమగు శిక్షనైనను అంగీకరించుటకు వారు సిద్ధపడిరి. సో వారు అపరాధం చేశారు,
పశ్చాత్తాపడుతూ ఉన్నారు. పడి ఇప్పుడు అంటూ ఉన్నారు. సో, మేము నీ యొక్క భక్తుల ఎడ అపరాధం చేశాము. సో, కాబట్టి భక్తుల యొక్క అపరాధాలను వెతకడం కాకుండా, మనం వారిలో ఉండేటువంటి భక్తిని చూడడం నేర్చుకోవాలి అనేటువంటిది శ్రీల ప్రభుపాదుల వారు, అలాగే గురువులు, వారి పరంపరలో ఉన్నటువంటి గురువులు మనకిచ్చేటువంటి సూచనలు. సో, కాబట్టి మనం ఎప్పుడు కూడా ఇతర వైష్ణవుల యొక్క అపరాధాలను ఎన్నడానికి ప్రయత్నం చేయవద్దు. సో, ఇక్కడ చెప్తున్నారు, ఆ విధంగా భగవానుడు ఏ విధమైనటువంటి శిక్షను వారికి ఇచ్చినా, ఎందుకంటే వారికి కూడా ఇక ఈ ఆధ్యాత్మిక లోకంలో ఉండే అర్హతను వాళ్ళు కూడా కోల్పోయారు. ఎందుకు? క్రోధాన్ని ప్రదర్శించారు. అంటే రజో తమో గుణాలు వారిలో ఆవరించినాయి. ఆధ్యాత్మిక లోకానికి వాళ్ళు వెళ్ళినప్పటికీ కూడా, అక్కడికి వెళ్ళిన తర్వాత మరలా ఏమైంది? వారిలో ఈ రజో తమో గుణాలు ఆవరించినాయి. కాబట్టి వాళ్ళు కూడా అక్కడ ఉండడానికి మరలా అర్హులు కాదు. సో, కాబట్టి భగవంతుడు విధించేటువంటి ఏ శిక్షనైనా వారు అంగీకరించడానికి సిద్ధపడ్డారు అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. కనుకనే ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఎండింగ్ చాలా చక్కగా మనకి తెలియచేసినటువంటి అంశము. కనుకనే భక్తులతో వ్యవహరించేటప్పుడు తప్పులెన్నుటకు మనం యత్నించరాదు. సో, ఇది చాలా ముఖ్యమైనటువంటి విషయం. భక్తుల యొక్క సాంగత్వంలో ఉన్నప్పుడు, సండే ఫీస్ట్‌లో గాని, లేదా ఇలా సమూహాలలో ఆన్‌లైన్‌లో గాని కలుస్తూ ఉన్నప్పుడు, మనమందరం కూడా ఒకరి తప్పులను ఎన్నుకోవడానికి ప్రయత్నం చేయవద్దు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క మాట ఇక్కడ మనం ముఖ్యంగా చూసుకొని, భక్తులతో వ్యవహరించునప్పుడు తప్పులెన్నుటకు మనము ప్రయత్నించరాదు అని చెప్తూ ఉన్నారు. సో, ఈ లైన్‌ని చాలా అండర్‌లైన్ చేసి పెట్టుకోండి అందరూ కూడా. హరే కృష్ణ, ప్రభుజీస్ మాతాజీస్ అందరూ కూడా, మనం కూడా అందరం. సో, శ్రద్ధతో భగవత్ సేవ యందు నెలకొనియున్నవాడు ఒకవేళ ఘోర అపరాధము కావించినట్లు కనిపించినను అతనిని సాధువుగానే పరిగణించవలెనని భగవద్గీత యందు నిర్ధారించబడినది. ఇక్కడ మనకు శ్రీల ప్రభుపాదుల వారి కాదు, ఆయన చెప్పి మళ్ళీ మనకి ఆయన ప్రమాణాన్ని ఇస్తూ ఉన్నారు, రిఫరెన్స్ ఇస్తూ ఉన్నారు. సో, మరి అది మన మార్గదర్శకులను మనం అనుసరించడం వల్ల కలిగేటువంటి ప్రయత్నం. శాస్త్రాన్ని మనం యథావిధిగా చదువుకుంటే మనకి అర్థం కాదు అనేటువంటిది నిన్నటి దాంట్లో చూసాం. సో, ఇక్కడ చెప్తూ ఉన్నటువంటి, అందుకనే ఆచార్యుల యొక్క అడుగుజాడలలో నడవాలి అనేటువంటి దానికి ఇక్కడ మనం ఇది. సో, అందుకే ఆయన అంటున్నారు, శ్రద్ధతో భగవత్ సేవ యందు నెలకొని ఉన్నవాడు ఒకవేళ ఘోర అపరాధము కావించినట్లు కనిపించినను అతనిని సాధువుగానే పరిగణించవలెనని భగవద్గీత యందు ఆ భగవంతుడే చెప్పినటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు కదా. సో, అంతకుముందు కూడా ముని ఎడ మృత సర్పాన్ని వేసి వచ్చినట్లు పరీక్షితుడు ఘోరంగా అపరాధం చేసినట్లు అనిపిస్తూ ఉంటుంది. కానీ అది ఏంటి? భగవంతుని యొక్క ఏర్పాటు. ఆ కారణంగానే పరీక్షిత్ మహారాజు 7 రాత్రులు 7 పగళ్ళు, 7 రోజులు అంటే ఒక డే కాదు, మన డే అనుకుంటాం. పగళ్ళు రాత్రులు నిద్ర ఆహారాలు మాని భాగవతాన్ని విన్నాడు. భాగవతం మనందరికీ కూడా వచ్చే విధంగా చేయడానికి కారణమైనటువంటి వ్యాసుల వారి ద్వారా విన్నటువంటి ఆ సుఖదేవ గోస్వాముల వారు, ఆయన పుత్రుడైన సుఖదేవ గోస్వామి ద్వారా, ముఖము ద్వారా, ఆయన నోటి ద్వారా భాగవతం పలకబడింది. మరి సో, అది భగవంతుని యొక్క లీలలు మనం ఇక్కడ. సో, అలాగే ఈ సనకాది మునుల ద్వారా వారు శపించబడము, లేదా ఆ ద్వారపాలకులు సనకాది మునులను అడ్డుకోవడం అనేటువంటిది కూడా ఆ భగవంతుని యొక్క తాత్కాలికమైన ఏర్పాటు అనేటువంటిది ఆయన ద్వారానే, భగవంతుడు చెప్పినటువంటి మాటల ద్వారానే నెక్స్ట్ వచ్చేటువంటి శ్లోకాలలో, రాబో శ్లోకాలలో మనం చూడబోయేటువంటి అంశం. సో, కానీ అతడు భగవత్ సేవలో నెలకొని ఉన్నందున ఆ దోషము గంభీరమైనదిగా భావించరాదు. ఇంకా చెప్తున్నారు, అవి ఏవో కొన్ని పాత అలవాట్ల కారణంగా అతడు తప్పు చేసి ఉండవచ్చును. ఎందుకంటే మనం దొంగ కథ చూస్తాం కదా. సో, కాబట్టి ఆ విధంగా చేసిన
పాత అలవాట్ల కారణంగా ఆ విధంగా చేసి ఉండవచ్చును. కానీ అతడు భగవత్ సేవలో ఉన్నందువలన ఆ దోషాలు ఏవైతే ఉన్నాయో గంభీరమైనదిగా భావించరాదు అని చెప్తారు. సో, ఆ విషయం పరీక్షిత్ మహారాజు విషయంలో గాని, అలాగే ఇక్కడ ద్వారపాలకుల విషయంలో గాని, సనకాది మునులు విషయంలో ఇవన్నీ కూడా మనము చూసేటువంటి అంశాలు. సో, భక్తులు ఎప్పుడూ కూడా తప్పు చెయ్యరు అనేటువంటిది, అంటే అది తప్పుగా భావించబడదు అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా తెలియచేసినటువంటి అంశము. హరే కృష్ణ. అందరికీ ధన్యవాదాలు.